సందర్కం చేసేవా ನನ್ನ మంగం విశ్వమరావు కవాల టైగర్ జోన్తును టూరిజం స్పాట్గా ಕೀಂತಮಿಂಜರೆ ಆಂಧ್ರಜ್ಯೋತಿಗ ವಾತ ಟೂರಿಜಂ ಸ್ಪಾಟ್గా ಕೀಂತಮಿಂಜರೆ ಟೈಗರ್ కవాల్ టైగర్ జోన్తును దాదాపు సీజు సఫారీ వాహనాలకు తయారు కీంతారు ఆనే 20% కోర్ టైగర్ జోన్ ఏరియా అని బఫర్ ఏరియాగా కేటాయించే మంతమింజరే పేపర్ తగ వాత ఆనే తడోబా తరహా తగ యాక్షన్ ప్లాన్ మహారాష్ట్ర తగ తడోబా టైగర్ జోನ್ ಇಂಜರ್ಮಂತ ಅದ್ವೇಸೆ ಈಗಿರೆ ಇದು ಟೈಗರ್ ಜೋನ್ ತುನ್ಗಿರೆ ಕವಾಲ ಟೈಗರ್ ಜೋನ್ ತುನ್ಗಿರೆ ತಡೋಬಾ ತರಹ ಪ್ಲಾನ್ ಯಾಕ್ಷನ್ ಪ್ಲಾನ್ ಕೇಂತರಿಂಜರೆ ಪೇಪರ್ ತಗವಾತ ಎಕೋ ಟೂರಿಸಂ ಪರೋಡೆ ರೂಟ್ ಮ್ಯಾಪ್ ಗಿರೆ ತಯಾರು ಕೇತರಿಂಜರೆ ಆನೆ ಪ್ರೈವೇಟು ಗೌರ್ಮೆಂಟ್ ಪಾರ್ಟ್ನರ್ಶಿಪ್ನೇ ಇದು ನಿರ್ವಹಣೆಗೆ ಏನೆಂದರೆ ಆಲ್ರೆಡಿ యాక్షన్ ప్లాన్ తయారు కీతే అయితే ಇದು ಮಾವ ಚಾನಲ್ತು ಮೊದಲ ಸಾರಿ చూడసారు మతకే సబ్స్క్రైబ్ కియారా ఆనే షేర్ మీకు నచ్చితే ఇది వార్త విషయం నచ్చితే తప్పకుండా షేర్ కియానా లైక్ కియానా అని ఇది దేని గురించి టైగర్ జోన్ గురించి అసలు బతల్ కేంతర్ బోర్ బతల్ కేంతరినోలు మీకు స్పష్టంగా వెహవల అంత కవాల టైగర్ జోన్ పరిత్తగా కొంత ప్రాంతమును టూరిజం స్పాట్గా తయారు కేన్లాసి అటవీ శాఖ కసరత్తు స్టార్ట్ కీత మహారాష్ట్ర తగ తడోబా ಟೈಗರ್ ಜೋನ್ ಬಾನ್ ಮಂತಾಯೋ ಅದುವೇಸೆ ಇದು ಕವಾಲ ಟೈಗರ್ ಜೋನ್ ತುನ್ಗಿರೆ ಕಿಯನೆಂಜರೆ ಟೂರಿಜಂ ಸ್ಪಾಟ್గా ಕಿಯನೆಂಜರೆ ಅವರು ఆలోచన కీతర్ అటవీ శాఖ ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు మొత్తం నిర్మల్ మంచిర్యాల ఇవి 2 జిల్లాలుగా దాదాపు 78,000 హెక్టార్ల మనంతా దాదాపు 20% కోర్ ఏరియా అనే బఫర్ ఏరియా మంతా అయితే టూరిజం స్పాటు కియాన్లాసి ప్లాన్ కిసర్ మంతర్ ఎకో టూరిజం పొరడే డిఎస్ఎఫ్ కమిటీ ఇన్వాల్వ్ నిర్ణయం కీత అది కమిటీ డిఎస్ఎఫ్ కమిటీ మేరకు 20% బద్దయితే ప్రాంతం అంతయో అది ప్రాంతమును ఊరు ఎంపిక కీతారు ఎంపిక కీసి ఇది 20% కోర్ అని బఫర్ ఏరియా బద్దయితే మంతయో ఇది ఏరియా తగ కేడైన వాళ్ళు చేస్తామనంత అనే సుందరమైన ప్రదేశాలకు గడ్డి మైదానాలకు కేడ చేస్తామనంత అనే బతలు పైటకు చేస్తామనంత ಬೋರೆ ವಾಯುವಲಿ ಸೊನ್ನೋಲಿರ್ಕುನ್ಗಿರೆ ಚೊಕೊಟ ಆಹ್ಲಾದಕರಂగా ಇತ್ತಕ್ಕೆ బతల్గిరే ಆಗ ಸಂಜೆ పియల్ పోడ్దు మరటు గడుపు చేయవచ్చు అనే వన్యప్రాణుల కేడత మనవలికి బావైతే ప్రాణులకు మంతం అవుకునిగిరే సంరక్షణ కియన్లాసి చొకడు మనంత ఇంజరే ఇది కమిటీ నిర్ణయం కీత అనే కేడతే సొంజి వెళ్ళన్లాసి కొన్ని ప్రదేశాలకు సపరేట్ రూట్ మ్యాప్ గిరే తయారు కీతారు అనే వాయువెల్లి బోర్ అయితే విజిటర్స్ పర్యాటకులు బోర్ అయితే మంతరు ఊరుకునిగిరే కవాల్ టైగర్ జోన్తును చూడన్లాసి ప్రత్యేకంగా సఫారీ వాహనాలను ఇతకే కొన్ని సఫారీ మోటార్స్ మనంతంగా వచ్చి కేడతాగా బగియోనాలు అయితే అగయోనాలు సొంతంలాసి వాహనాలు గిరే తయారు కీతారు తెలంగాణ స్టేట్ ఫారెస్ట్ డెవలప్మెంట్ కార్పొరేషన్
ಇದು ಸಫಾರಿ ವಾಹನಾలకు లాసి నిధులుగిరే సీంత తెలంగాణ స్టేట్ ఫారెస్ట్ డెవలప్మెంట్ కార్పొరేషన్ సఫారీ వాహనాలకు నిధులు సీంత అనే టూరిజం స్పాట్ నిర్వహణకు పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ గవర్నమెంట్ అని ప్రైవేట్ కింద కీంతరు కడెం గంగాపూర్ ఎగ్బాల్పూర్ ఉడుంపూర్ కల్వకుంట్ల అకొండపేట్ ఈ ప్రాంతంనగా టూరిజం స్పాట్గా వాయువెలికి నహ్కాందు అనే కడెం మండలం ఉడుంపూర్ నగా ఐ లవ్ యూ ఖవ్వాలింజరే లోగో మంత అది ప్రాంతంనగా మైసంపేట గంగాపూర్ లక్ష్మీపూర్ ఈ ప్రాంతాలకు చూడలాసి ప్రత్యేకంగా సఫారీ వాహనాలకి తెకే మోటార్కును తయారీకి ఆనే ఎగ్బాల్పూర్ ఉంది ప్రవేశ మార్గం అంతా ఆగా ప్రవేశ మార్గము రొప్ప సొందలాసి ఉంది మార్గమును కమాన్తో తయారు కియన్లాసి డిసైడ్ కీతారు ఆనే ఈ వాయువకనే ಕಾಡೆಂ ಪ್ರಾಜೆಕ್ಟ್ ಮಂತ ಅದು ಕಾಡೆಂ ಪ್ರಾಜೆಕ್ಟ್ ನಗರೆ ಅದು ಬೋಟಿಂಗ್ షికారు కియన్లాసి తెకే బోటింగ్ అయితే పడవ తగుచ్చి కడెం మొత్తం తిరగవచ్చు అదిగిరే ప్లాన్కి ఇస్తారు అనే ఆಗ వసతి సౌకర్యాలు వాతురు సోతురు పర్యాటకులు బోర్ అయితే మంతరు ఊరుకుని మందన్లాసి అనే తిందన్లాసి ఘాటు ఇవి సంధి ఆಗ వసతులగిరే ఏర్పాటు కింతారు అనే దిమ్మదుర్తి बतली तेगे जन्नारम हगे रन दहा काटेजल्गिरे निर्माण कींतर काटेजल तेगे गेस्ट हाउस दातना मंदन लासी निर्माण कींतर हने टूरिज्म स्पाट पूरा कडेम प्राजेक्ट को कवर किए जरिए प्लान कीतर कडेम प्राजेक्ट नगा दादापू 550 मीटर गुट्ट मरंत आग 550 मीटर गुट्टतगा उंदी वाच टावर गिरे निर्माण कीतर नेविडी कीतर इतके ಅದು ಗುಟ್ಟತಲ್ ಪೊರಡಲ್ చూడవచ్చు తర్క్సి ಆನೆ ಟೂರಿಸ್ಟ್ ಬೋರ್ ಐತೆ ವಾಂತರ ಊರ್ಕುನು ಕಡೆಂ ಪ್ರಾಜೆಕ್ಟ್ ಬ್ಯಾಕ್ ವಾಟರ್ ಬದೈತೆ ಮಂತಯೋ ಆನೆ ಕೇಡತುನು ತೋಹನ್ లాసిగిరే ప్లాన్ కీతర్ దాదాపు ప్రస్తుతం అటవీ శాఖ 50 ఎకరాప్నగా ఇన్కే చొకొట్న జాడి పెంచి సీతరి జరిగిరే వెస్చర్ మంతర్ ఆనే ఉండే వాయువల్ మహానతగా ఇది మొత్తం టూరిజం స్పాట్ బదైతే మంత ఈ కామగిరి సంధి పూర్తి ఆంతగింజరే వెస్చర్ మంతర్ ఆ దాత్పజ సందర్శకులు బోరైతే పర్యాటకులు వాంతరు టూరిస్టు ఊరుకుని అనుమతి చేయని జరిగిరే అధికారులకు వెస్చర్ మంతర్ ఆనే రూట్ మ్యాప్ బదైతే మంతయో దానికి అనుగుణంగా సఫారీ వాహనాలకు తిరియన్లాసి రోడ్ గిరే నివిడికియన్లాసి గిరే रोड गिर निवृत्ति सर मंत्र आने टाइगर कन्जर्वेशन प्लान परोडे इको टूरिज्म लासिगिरे एक्शन प्लान गिरे तैयार कीतर इदु टूरिज्म स्पाट नगा निर्वहण लासी प्రైవేట్ పార్ట్నర్షిప్ అంటే ప్రభుత్వం ప్రైవేట్ పార్ట్నర్షిప్ కింద ప్రతి ఒక్క చెక్ పోస్ట్ గిరే తయారు कीतर आने अटवी शाखतलु एंट्री फीस की वसूल किया लासिगिरे का निर्णय कीते खवाल टाइगर जोन विशेषाल बाबैते मंतगो इव संधि तोहान लासी गाइड ऊरकुन गाइड गिरे नियमिंचंते आने इद बदलिते एक्चुअल गा 5th शेड्यूल ఏజెన్సీ ఏరియాగా పేషా చట్టం బదైతే మంతయో ఆ చట్టం ప్రకారం ఇది ఐటీడీఏ అని ఇకట గిరిజన సంఘాలకు ఇవి సంధి బతలింతర అభిప్రాయాలను కేంచి ఈ మొత్తం కియన ఇది బతై కివకనే డైరెక్ట్ ఇన్కే కీసర్ మంతర్ 20% కోర్ బఫర్ ఏరియా
20% కోర్ ఏరియా అంతా అనే బఫర్ ఏరియా అంతా కవాల్ టైగర్ జోన్ పరిధి దాకా దాదాపు 80,000 హెక్టార్ల భూమి మంతా అనే 20% కోర్ మంతా బఫర్ ఏరియా మంతా టూరిజం స్పాట్ లాసి ఇది ఏరియాతో కేటాయిస్తారు. కడెం తలితే గంగాపూర్, ఎక్బాల్పూర్, కుడుంపూర్, మైసంపేట, లక్ష్మీపూర్, కల్వకుంట్ల, అకౌంట్పేట, దిమ్మదుర్తి ఈ ప్రాంతాలుగా కోర్ బఫర్ ఏరియా దాకా దాదాపు 20% కేటాయిస్తారు. అనే తేన్లాసి అటవీ గ్రామాలన్నింటినీ मीरिकीसी गेड़ते मन वाली बाबा नाक मंत अवक मीरिकीसी अवनी मैप गिरे तैयार कीते टूरिस्ट बोरते वांतर ऊर्लासी रोड गिरे तैयार कीते तीन के सूडटागा टूरिजम स्पाट की लासी रोड तैयार कीते बती मावा नक्नाग मात्रम नेडु रोड वाट्सेलू फारेस्ट डिपार्टमेंट अड्डुकुंचार मंत नेडु ऊरा टाइगर जोन लासी सपरेट रोड वाट अंत जरिगिरे फारेस्ट डिपार्टमेंट वालू सेंट्रल बदयते యాక్ట్ మంతా తాను మునకేసి మావా అభివృద్ధితో డెవలప్మెంట్ అడ్డుకుంచారు మంతే నేడు నహకన కరెంట్ వాయువకనే బిడ్జిన్ దోహుస్వకనే ఆనే रोड वाट सीवकने इनकी पिरगालम वाते कनीसम आटम सोनलाई बेकेने बते सोनलगिरे परेशान इनके मत तरवाला ई बतल गिरे तरन लासी इल्ले कष्टम अनंत बती टाइगर जोन तो लासी मात्रम इनके रोड गिरे तैयार कीते इतके ಇದು ಫಾರೆಸ್ಟ್ ಡಿಪಾರ್ಟ್ಮೆಂಟ್ ಇನ್ವಾಲು ಮಾವ ಫಾರೆಸ್ಟ್ యాక్ట్ బద్దైతే మంతయో పేసా యాక్ట్ సెంట్రల్ గవర్నమెంట్ నా రాజ్యాంగంనాగా 5th షెడ్యూల్ అని పేసా చట్టం ఇవి సమితి చట్టాలకు మంతా ఇవి చట్టాలకు వ్యతిరేకంగా వీరు ఫారెస్ట్ డిపార్ట్మెంట్ గిరే ఇ게 काम कीसर मंतर मावत लासी मात्रम काम कीसर सलू तमवत लासी पूरा चट्टालको काम किंता मते मावत लासी काम कीसर सल ಏನೋ खूब केड़ा बदयते मंत अगगिरे सोंदा लासी गिरे वाहनालको तैयार के लासी वाहनाल गिरे तैयार कीते महगा मावरू गिरिजनुलकु केड़ते संजी कटेन तरह लासी कासुकुन सोंदा लासी गिरे बचले इब्बंदुलकु कीन तिरुपति टाइगर जोन लासी मात्रम रेडी कीते रहने जाडिगिरे चोट दिसान लासी वन्य प्राणुलकु बवैते मंतंगो अवकुनगिरे वेल्लेकियन लासी जाडिगिरे पेंचीसर मंतर आने केड़तगा प्रकृति सौंदर्यालकु बवैते मंतंगो आगा चुडु चुडुकु जलपातालकु कुंटन दातना ఏర్పాటు कीवाला वायुवेलिक जंतुవులకు बवैते मंतंगो टूरिस्ट टूर्को सूडन लासी ಇದು ఏర్పాటు कीसर मंतर सफारी वाहनंनगा टूरिस्ट बोरैते आग सूडन लासी वासे मंतर ऊरको समझी सौकर्यालकु अनि भद्रता गिरे कियने जरे डिसाइड कीते इतके कोत्ता बगैते वांतंगो ऊरको भद्रता सौकर्यालकु समझी कीसर मंतर इदु मावा प्रांतं मावा आस्ति बति नेडु बतल कीसर मंतर इतके तानेंदलु केड़ा मेड़ा अनि ಏರು ಈ ಭೂಮಿ ಈ ಸಮಧಿ ಮಾವಂಗ ಬತ್ತಿ నేడు ಅವಕುನ್ ಬದಲ್ कीसर मंतर इतके मा आ वाता निधुलकुनु बवैते मंतंगो ಅವಕುನು गिरिजनुलकुन पंचना बत्ती इनके प्राइवेट इतके बोर वांतिरते एजेंसी तक और दूसरू बोरे वासी ऊरे डेवलप अंतर बत्ती ಅದು गवर्नमेंट अंड प्राइवेट पार्टनरशिप नगा मावरू गिरिजनुलकु तानगा बागा मन्नुरू इदु नेंडु माव आर्थिकंगा माव संस्कृतितुनु अनि माव आर्थिक परिस्थितितुनु गिरे वायुवाल कालंनगा तप्पकुंडा इदु नष्टम वायुवाल मंत बारितिके मावरू केडतेने मूरा कोंदा एरे मेहवाल अनि माव पेनगिरे केडते मనంత अव संदितकु माव संस्कृतितुनु गिरे भाषातुनु गिरे दूसरो बोरैते अदर्स भाषा मंतर ऊरा महागा कंपल्सरी प्रमादम वायुवाल अवकाशम अंता आने डगु गुट्टा निर्माण कीसी टावर तैयार कीसी అది ఏతునికి చూడన్ లాసి ఇది మొత్తం कीसर మంత మిజరే ప్లాన్ వాడుతారు ఆనే ఎకో టూరిజం భాగంగా కవ్వాల్ టైగర్ జోన్ తును టూరిజం స్పాట్ గా कीसर మంతర్ ఇది మొత్తం కీవాల్ మొత్తం అటవీ శాఖ చూడిసారు మంత
ಪ್ರೈವೇಟ್ ಪಾರ್ಟ್ನರ್ಶಿಪ್ అని ಗೌರ್ಮೆಂಟು ಇವಿರ್ ಪೊತ್ತನೆ ಇದು ಕಾಮ್ ಕೀಸರ್ ಮಂತಾರೆ ಟೈಗರ್ ಜೋನ್ ಪರಿದ್ದಾಗ ಗ್ರಾಮಾలకు ಬಾವೈತೆ ಮಂತಂಗು ಅವಕನು ವಿಡಿಸಿಲ್గా ಆಗ ಮನವಲ್ಲಿ ಯುವಕರು ಬೋರೈತೆ ಮಂತರು ఊరుకునే ಬೇರೆ సఫరీ వాహనాల నిర్వహణ చేపట్టే విధంగా చర్యలు ఏతంతరు ಬೇರೆ ಇದಕ್ಕೆ ಕೇಡತೆ ಬಾವು ನಾಲ್ಕು ಮಂತಂಗು ಅಗಟ್ರು ಯುವಕರು ಬೋರೈತೆ ಮಂತರು ఊరికనే ಅವು సఫరీ వాహనాలకు తాకుసియన్ లాసే అవకాశం సీంతరింజరే గివేశ్చర్ మంతరు ఆనే ఫారెస్ట్ డెవలప్మెంట్ కార్పొరేషన్ ఈ వాహనాలకు వెహికల్స్ను ఏతన్ లాసి సహకారం కీత ఆనే స్థానిక యువకులు ಬೋರೈತೆ ಮಂತರು ఊరుకును లోన్ సీసి ఈ వాహనాలకు అప్పగించంతరింజే వేశ్చర్ మంతరు ಆನೆ ಗೈಡು ಇವು ತೊಹಾನ್ ಲಾಸಿಗಿರೆ ಗೈಡುಗಿರೆ ಸ್ಥಾನಿಕುಲು ಬೋರೈತೆ ಮಂತರು ఊరుకనే సీంతరింజర్గిరే వేశ్చర్ మంతరు ఆనే అడవి జంతువులకు బావైతే మంతంగు రకరకాల మర్రకు ఆవుకుని గురించి మర్రాకుని గురించి జంతువుల గురించి టూరిస్ట్ ಬೋರೈತೆ వాళ్తారు ఊరుకును కేడతే మనవలిరు ಬೋರೈತೆ యువకులు మంతరు వివరించలాసి అవకాశం మనంత ఇజరే నియమించంత ఇజరే ಟೂರಿಸಂ ಅಟವಿ ಶಾಖ వీరు బాధ్యత ఏతంత ఇజరే వేశ్చర్ మంతరు ಇದು ಟೂರಿಸಂ ಸಂಬಂಧಿಸಿದ ಕವಾಲ್ ಟೈಗರ್ ಜೋನ್ నేడు ಕವಾಲ್ ಇತ್ತಕ್ಕೆ నేడు ಮಾವ అది ಚಾಂದ ರಾಜಲಿರ ಇದು ಏರಿಯಾ ಅಂದು నేడు అది ಏರಿಯಾಗಿರೆ ಮಾವ ಕೈ ದೆಸೆಲ್ವಕ್ನೆ ಗೌರ್ಮೆಂಟು ಅನೆ ಪ್ರೈವೇಟ್ ಇತ್ತಗೆ ಬೋರು ಮಾವರು ಗಿರಿಜನರು ಕಾಗ ಸೊನ್ನೂರು దుసరూరే వర్గాలకు వాసి ಬೋರೈತೆ పెట్టుబడి వర్గాలకు ಬೋರೈತೆ మంతరు కొత్త వాలిరు ఊరే వాసి అగట ఇన్కమ్ సంధి ఓంతరు నేడు మావ అస్తిత్వమును మావ భాషతును మావ సంస్కృతితును అని మావ ఆర్థిక పరిస్థితికి కంపల్సరీ ಇದು నేడు మాకు ವಾಯುವಲ್ ಕಮ್ಮಿ ನಷ್ಟం వెళ్ళ ఇవాళ అవకాశం ಅಂತ ತಾನ್ಲಾಸಿ ಇದು ಅಟವಿ ಶಾಖ నేడు ಬಗಗಿರೆ इनके केरे मेरी घाट का ये तिरियानी आई ने ऊटनूर हर एक प्रांत नगा रोड को ब्रिड्जिंग आए वक्ने ऑलरेडी अंदर शांक्शन वाता बती ये अटवी शाಖ बदल कीसर मंत वीर फॉरेस्ट वाले राबुसीसर मंतर बती टाइगर चोंतु लासी रोड को ये వాహనాలకు సంధి కీసర్ మంతర్ కాబట్టి తేన్గిరే సమాజం సంధిరే గమనించవలసిన అవసరం అంత దేని వలన లాభాలకి నష్టాలకి బతలిన వాళ్ళకి ఆలోచనకి వాళ్ళమంతా ఆనే ಮಾವು ಚಾನಲ್ತು ಮೊದಲು ಜೋಕ ಸೂಡಿಸಿ ಮತ್ತಕ್ಕೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಕಿಯಾನ ಆನೆ ಇದು ವಿಡಿಯೋ ನಸ್ತಕ್ಕೆ ಶೇರ್ ಕಿಯಾನ ಲೈಕ್ ಕಿಯಾನ ಕಾಮೆಂಟ್ ಕಿಯಾನ ಮತ್ತೆ ಗಿರೆ ಸಂದಿರ್ಕೊಂಡು ಜೈ ಸೇವ